సార్ మిమ్మల్ని కూడా ఎవరన్నా భయపెట్టారా, ప్రయత్నించారా? భయపెట్టడం అంటే నాకు లెటర్స్ వచ్చేవి మామూలుగా సిబిఐలో పనిచేస్తున్నప్పుడు, మిమ్మల్ని చంపేస్తాం, మీ ఫ్యామిలీని చంపేస్తాం, ఇలాంటి లెటర్స్ వచ్చాయి. ఓకే, పక్కకి తీసిపెట్టి ఇంటెలిజెన్స్ వాళ్ళకు పంపించేసేవాడిని. చూసుకోండి, ఇలా లెటర్స్ వస్తున్నాయినా, మీరు కనిపెట్టండి ఎవరు రాస్తున్నారు, దాన్ని బట్టి యూ కెన్ టేక్ యాక్షన్. కనిపెట్టారా సార్? ప్లీజ్ టెల్ మీ వన్ స్టోరీ, వన్ ఎక్స్పీరియన్స్ లైక్ దట్. పెట్టలేదు కానీ వాళ్ళు నాకు సెక్యూరిటీ ఇచ్చారు. సో ఇలాంటివి వస్తున్నాయి కాబట్టి ఎవరో మీ వెనకాల పట్టే ప్రాంతం కాబట్టి ఒక వై కేటగిరీ సెక్యూరిటీ. నేను ఇక్కడ పనిచేస్తున్నప్పుడు ఇద్దరు గన్మన్లు ఉండేవాళ్ళు నాతో పాటు, ఇంటి దగ్గర కూడా ఉండేవాళ్ళు. బట్ లోపల వాజ్ ఇట్ బిట్, అంటే మీకు అసలు అది ఇబ్బందికరంగా ఉండేది? ఏంటంటే ఇట్స్ అన్ ఆక్యుపేషనల్ హజార్డ్. ఐపీఎస్ లో జాయిన్ అయిన తర్వాత ఇలాంటివి జరుగుతూనే ఉంటాయి. ఇప్పుడు ఎలక్ట్రీషియన్ లైన్ మ్యాన్ ఉంటాడు, పైకి ఎక్కితే షాక్ కొట్టచ్చు. నేను ఎక్కనంటే జూలో జంతువులకి ఫీడ్ చేస్తున్నాడు, అది తినేస్తుందేమో నేను ఫీడ్ చేయకుంటే ఎలా? ఈచ్ జాబ్ ఇట్స్ ఓన్ హ్యాస్ ఇట్స్ ఓన్ ఆక్యుపేషనల్ హజార్డ్. సో దాన్ని మనం యూ షుడ్ బి ఏబుల్ టు డూ ఇట్. అంటే ఇంత చక్కగా ఫియర్ని, జాబ్లో ఉన్న ఫియర్స్ని చక్కగా డిస్క్రైబ్ చేయడం అయితే నేను ఎప్పుడు చూడలేదు సార్.